แต่ถ้าฟังเข้าใจบางคำ มันก็เข้าใจไม่หมด เราไม่ได้เก่งขนาด นั้น แต่เนื้อเพลงมัน คือหนูอยากได้อันนี้อะ ที่มันเป็นรูปซีซ่าตัวเนี้ย Kak, kalau kak lain tu lagi ya, bau. Kak ni. Orang tak tahu ni. Kalau tak got dia lah, kalau kata mula tu ni. Kalau nak got ชอบพิมพ์เข้าไปว่า ซีซ่า จะเห็นรูปที่นั่งตรงอันนี้ โอ้ยเนาะ นี่เนี่ย ในรูปเนี่ย โดนทีเดียว มันร้องยังไงต่อ มีคนติดเยอะอยู่นะ เพลงโดนทีเดียวเนี่ย ถูกใจพี่หวา เอาสักปั้งวะ เอารำแบบรำรำนิดนึงไหม เปิดสิ โดนทีเดียวอะนะ แล้วเขาเต้นท่านี้ เต้นอะไรเขาวะ โอ้ย ตาย อันนี้ต้องเห็นเต็มตัวโต เต้นตัวโต นั่นแหละ มันเยอะนี่ เห็นคนเล่นเยอะ แพลตฟอร์มเนี่ย ง่วง เพลงยิ่งง่วงไปใหญ่ เมาก็เมาทุกคน ไม่ว่าจะเป็นอาจงอาจารย์ พี่สมหมายได้ฟังไหม Ni dak makan. เคยฟัง Dah pada dak makan. Kalau nak restart telefon, katuk telefon วัยรุ่น Roblox เหรอ ฉันเล่นอยู่ เมาก็เมาทุกคน ไม่ว่าจะเป็นอาจงอาจารย์เนี่ย จะเปิดให้ฟัง ก็พี่ไม่กรีดต่อๆ เลยเหรอ Kalau katuk kau malah, putih lah, putih lah. Nak makan gawa lagi, buat katuk lebih lagi, mula nak ngaju, nak gawa lah, okey, royak tak reti. ในผับไง Katuk ni nak makan, nak makan kuat. Tak reti kerabuk. Orang tengok nak jaga malam, kau kuat, kuat ada dia.